తొలి దశకు సంబంధించిన కౌంటింగ్ తొలి రౌండ్కు సంబంధించిన కౌంటింగ్ ప్రక్రియ ముమ్మరంగా కొనసాగుతోంది. అయితే అప్డేట్ చూస్తా ఉన్నాం. తొలి రౌండ్కు సంబంధించిన దాంట్లో ఆర్సీపురం అలాగే పటాన్ చెరువు 2 డివిజన్లలో కూడా టీఆర్ఎస్ ఆధిక్యంలో ఉన్న విషయం వెల్లడవుతోంది. 2 డివిజన్లలో కూడా టీఆర్ఎస్ బ్యాలెట్ ఓట్ల లెక్కింపు, ఇది పోస్టల్ బ్యాలెట్ కాదు, బ్యాలెట్ అత్యంత కీలకం, అన్నిటికంటే ప్రామాణికం బ్యాలెట్ ఓట్ల లెక్కింపే కాబట్టి బ్యాలెట్ ఓట్ల లెక్కింపులో ప్రస్తుతం 2 డివిజన్లలో ఫలితాలు వస్తూ ఉన్నాయి. ఆర్సీపురం అలాగే పటాన్ చెరువులో టీఆర్ఎస్ తన ఆధిక్యాన్ని కనబరుస్తోంది, తన ప్రస్థానాన్ని ప్రారంభిస్తున్న పరిస్థితి కనిపిస్తోంది. ఆర్సీపురం అలాగే పటాన్ చెరువు 2 డివిజన్లలో కూడా టీఆర్ఎస్ ఆధిక్యంలో ఉన్నట్టుగా అక్కడి నుంచి కీలకమైన సమాచారం అందుతుంది. మరి కాసేపట్లో అధికారికంగా తొలి రౌండ్ ఫలితాన్ని ఎన్నికల అధికారులు ప్రకటించబోతా ఉన్నారు.